గురుభ్యో నమః. సభాధ్యక్షుడు రావు గారికి, అలాగే శాసనమండలి చైర్మన్ గారు పుట్టా సెకండర్ రెడ్డి గారికి, కాదరలి చాలాసార్లు మీ లెక్చర్ వింటాము, యూట్యూబ్లో చూస్తుంటాము. అసలు మీ లెక్చర్ వినాలని చాలా అసలు చూడాలని ఇచ్చాను. మా ఫ్యామిలీ అంతా మీ అడ్మైరర్ సార్. అలాగే రావారు చేస్తున్న స్పెషల్లీ ప్రకృతి వైద్యం గురించి కొత్తగా ఈ మధ్య వింటున్నాను. ఇంత మంచి కార్యక్రమాన్ని ఏర్పాటు చేసి అమృత ఆహారం ఎప్పుడు అమృత తుల్యం, మనిషికి శక్తినిచ్చేది. మరి ఆహారం వల్లనే మనం జీవనం, బలం అన్నీ కూడా. కోటి విద్యలు కూటి కొరకే అన్నారు. సో ఎటువంటి ఆహారం తీసుకోవాలని అనేక సార్లు రావు గారు ఎన్నో పర్యాయతలు చెప్పారు. అలాంటి అమృత ఆహారం అనే మంచి 2వ ఎడిషన్ రిలీజ్ చేస్తున్న సందర్భంగా, అలాగే 75 సంవత్సరాల వజ్రోత్సవం సందర్భంగా ఇక్కడ ఉన్న ఆహుతులందరికీ, వేదికను అలంకరించిన వాళ్ళందరికీ ఉన్న శుభాకాంక్షలు తెలియజేస్తూ, నాకు కూడా చాలా ఇష్టమైన సబ్జెక్ట్ ఇది. బాల్యమంతా గ్రామీణ వాతావరణంలో పాఠశాలలో గడిపాను కనుక కొంత ప్రకృతితోని చాలా అనుబంధం. అలాగే నా వృత్తిపరంగా నేను కళాకారుని, చిత్రకారుని. తెలంగాణ ల్యాండ్స్కేప్స్, తెలంగాణ పర్వతాలు, తెలంగాణ వాగులు, వంగలు ఇవన్నీ నా చిత్రాల్లో కనిపిస్తాయి. నా ఎగ్జిబిషన్స్కి ఎప్పుడు కూడా టైటిల్స్ ఎట్లా ఉన్నాయంటే సారే జహాన్ సే అచ్చా, అంటే ప్రపంచంలో చాలా అందమైనది నా తెలంగాణ అని ఒక అర్థం వచ్చేట్టుగా చాలాసార్లు నా పెయింటింగ్ టైటిల్స్ అన్నీ కూడా సారే జహాన్ సే అచ్చా 1, 2, 3, 4 అట్లా ఉంటాయి. సీజన్ నెంబర్ 1, సీజన్ 10, సీజన్ నెంబర్ 2. అలా చెట్లు చేమలతో పాటు బాల్యమంతా గడిచింది, ఇప్పటికీ గడుస్తుంది. ఆ మధ్య కొంత నా ఉద్యోగ పరంగా కొంచెం ప్రకృతికి దూరమైన, అదృష్టవశాత్తు మళ్ళీ అంటే ప్రకృతి మనం ఎంత ప్రేమిస్తే ప్రకృతి మనం అంత ప్రేమిస్తుంది అనే దానికి చిన్న ఉదాహరణ చెప్తాను. ఉద్యోగ పరంగా నేను కొంత దూరమైన మళ్ళీ నన్ను ఆ ప్రకృతి పిలిచింది. ఎలాంటి అంటే ఒక పెద్ద బాధ్యత మా నాయనగారు ఎప్పుడైనా ఇంట్రడ్యూస్ చేశారు. వెంకయ్య గారు, మాజీ ప్రధాని పివి గారికి చాలా అత్యంతమైన ఇష్టమైన విషయం మెడిసినల్ ప్లాంట్స్. తన చివరి మీటింగ్ కూడా ఇక్కడే శిల్పకళా విద్యలో 2002లో ఇంటర్నేషనల్ కాన్ఫరెన్స్ ఆన్ మెడిసినల్ అరోమాటిక్ ప్లాంట్స్ మీద అనే చివరి ప్రోగ్రామ్ చేశారు. దానికి దేశ విదేశాల నుంచి అనేక శాస్త్రీయవేత్తలు అందరూ వచ్చారు. స్మాల్ ఫార్మర్స్కి ఎలా మనం ట్రైనింగ్ ప్రోగ్రామ్ చేయొచ్చు, వాళ్ళకి ఇన్కమ్ ఎక్కువ వచ్చేటువంటి వ్యవసాయ ఉత్పత్తులు ఎలా చేయొచ్చు అనేది ఆ కాన్సెప్ట్. ఆ తర్వాత కూడా ఆ పరంపరలో మేము కూడా అనేక సార్లు నేషనల్ లెవెల్లో, స్టేట్ లెవెల్లో ప్రోగ్రామ్స్ చేస్తుంటాము. ఆయన గారి తదనంతరం దానికి అనేక సార్లు రావు గారు వచ్చి మాకు అనేక విధాలుగా రిసోర్స్ పర్సన్ లాగా అసలు ఎంత బాగా చెప్పారంటే ఇంకా వెళ్ళిపోదాం అనుకున్న వాడు మళ్ళీ 2-3 గంటలన్నా కూర్చుంటాం, అంతసేపు మాట్లాడతారు. అంతేకాకుండా అనేక సంవత్సరాలుగా ఇంత పెద్ద వనాన్ని మెయింటైన్ చేయడం, అంటే ఒక మెడిసినల్ ప్లాంట్ ఒక కొన్ని పరిస్థితుల్లోనే పెరుగుతుంది, కానీ వాతావరణ పరిస్థితి, కానీ వాటిని చక్కగా కాపాడడం, దాని గురించి పూర్తిగా విశ్లేషించి దాని గురించి చెప్పడం, ప్రోడక్ట్స్ తయారు చేయడం. అన్నిటికన్నా బాగా నచ్చిందంటే ఆ పౌడర్స్, తర్వాత ఆ లిక్విడ్స్, ఆయిల్స్ తయారు చేయి ప్రజోపయోగ కార్యక్రమం కోసం తయారు చేయడం అనేది చాలా శ్రమతో కూడుకున్న విషయం. ఆ చెట్టును గుర్తుపట్టడమే చాలా కష్టం. చాలాసార్లు నేను కూడా ఆ మొక్కను తీసేయడం, ఆ తర్వాత దాని గురించి చదివి అయ్యో నేను ఈ మొక్కను తీసేసినానే, వీడు అనుకుని చాలాసార్లు అనుకున్న సందర్భాలు ఉన్నాయి. మొక్కను గుర్తించడమే ఇప్పుడు చాలా కష్టమైపోయింది. ఎందుకంటే ఆ మధ్య మన గౌరవ ముఖ్యమంత్రి గారి వృద్ధంతో అందరం చెట్లు నాటే కార్యక్రమం చేశాం. ఊరంతా
చెట్లు నాటడం, హైదరాబాద్లో ఎక్కడ దొరికితే అక్కడ మనం చెట్లు నాటించాలి అనే దాంట్లో ఒకసారి ఒక కళాశాలకు వెళ్ళాను నేను. అక్కడ విద్యార్థులతో చెట్లు నాటించడానికి ఆ ప్రోగ్రాం అది. చాలామంది విద్యార్థులు ఒకేసారి చెట్లన్నీ నాటిన తర్వాత వాళ్ళని ఉద్దేశించి నేను ప్రసంగిస్తుంటే, పిల్లలు ఎవరన్నా మీరు చెట్లు నాటారా మీ జీవితంలో అంటే చాలామంది పిల్లలు ఇది ఫస్ట్ టైం మేము మట్టిని ముట్టుకోవడం అన్నారు. అట్లా కార్పొరేట్ స్కూల్లో చదువుకుని వాళ్ళు ప్రకృతికి చాలా దూరం అయిపోతున్నారు. పుస్తకాల్లో మాత్రం ఇప్పటిదాకా మన సురేందర్ రెడ్డి గారు చెప్పినట్టుగా చెట్లు గురించి పుస్తకాల్లో మాత్రం చదువుకుంటారు పిల్లలు, అసలు చెట్లతోని అనుబంధమే లేదు. అలాంటి తరుణంలో మరి ఈ అపురూపమైన చెట్లను కాపాడడం, దాని గురించి విస్తృతంగా ప్రచారం చేయడం, దాని లాభాలు చెప్పడం, తెలియచెప్పడం అనేది ఒక పెద్ద బృహత్ కార్యంగా నేను భావిస్తాను. ఒక చెట్టుకి తెచ్చుకోవడం ఎంత ఈజీగా దాన్ని కాపాడడం చాలా కష్టం. ఒక్కరోజు నీళ్ళు పోయకుంటే తెల్లారి చచ్చిపోతుంది. మరి ఇంకా ఏం చేసినా మనం బతికించుకోవాలి. మాలాంటి చెట్లు కూడా ఉంటాయి. సో నేను హృదయపూర్వకంగా మరొకసారి కృతజ్ఞతలు తెలియజేస్తున్నాను, మీకు అభినందనలు తెలియజేస్తున్నాను సార్. మీరు చాలా మందికి ఇన్స్పిరేషన్. నేను కూడా మీలాగే చాలా చెట్లు తెచ్చిపెట్టుకున్నాను, కానీ మీరు ఒకసారి నా దగ్గరికి వచ్చి చూడాలి సార్. ఇంకా మీరు సలహా ఇస్తారని, ఇంకా దాన్ని నేను అభివృద్ధి చేయాలని, చేస్తానని మీకు సభాముఖంగా తెలియజేస్తూ మీ సహకారాలు ఎప్పుడు ఉంటాయని ఆశిస్తూ నన్ను ఇంత మంచి కార్యక్రమానికి ఆహ్వానించినందుకు కానీ, యాక్చువల్లీ ఇంకొక ప్రోగ్రాం అనేది కానీ నాకు మీ ప్రోగ్రామ్ లిస్ట్లో లేదు, అయినా కూడా నాకు ఎంతో ఇష్టంగా ఈ పక్కనే ఉంటాను నేను. నాకు ఇష్టమైన సబ్జెక్ట్ అంటే అట్లా వచ్చేస్తాం అంతే. సో నన్ను ఇలా ఆహ్వానించినందుకు చాలా సంతోషంగా. మీరు పొద్దున్నే ఫోన్ చేశారు, నాకు అనిపించింది ఇది అటెండ్ చేసిన తర్వాతనే ఇంకో ప్రోగ్రామ్ పోదామని. థ్యాంక్ యూ ఫర్ వన్స్ అగైన్ సార్ ఇన్వైటింగ్ మీ ఫర్ దిస్ సచ్ అండ్ వండర్ఫుల్ ప్రోగ్రామ్ సార్. థ్యాంక్ యూ.